గురక కంట్రోల్ చేసి బాగా నిద్ర పట్టించే న్యాచురల్ రెమెడీస్. ప్రపంచ జనాభాలో కనీసం 40% మంది గురక పెట్టేవాళ్ళే. పిల్లల్లో సైతం ఇది కనబడుతుంది. వయసు పెరుగుతున్న కొద్దీ గురక ఎక్కువవుతుంది. అలాగే బరువు పెరుగుతున్న కొద్దీ ఈ సమస్య పెరుగుతుంది. గురక పెట్టే వాళ్ళు రాత్రి సరిగ్గా నిద్రపోక పగలు కునికిపాట్లు పడుతూ వాహనాలు నడిపేటప్పుడు యాక్సిడెంట్లు చేస్తారని పలు అధ్యయనాల్లో తేలింది. అసలు గురక అంటే ఏంటి? శ్వాస లోపలికి తీసుకునేటప్పుడు ముక్కు నుంచి స్వరపీఠక వరకు ఎక్కడైనా నాళాలు సన్నబడ్డా, శ్వాస ద్వారాలు మూసుకుపోయినా, గాలి లోపలికి బలవంతాన తీసుకుంటున్నప్పుడు వచ్చే శబ్దమే గురక. గురక వల్ల నిద్ర సరిగ్గా పట్టదు. మెలకువగా ఉన్నప్పటికన్నా నిద్రపోయేటప్పుడు శ్వాస సరిగ్గా ఉండేట్లు శస్త్రచికిత్స చేయించుకోవాలి. అడినాయిడ్స్, టాన్సిల్స్ కానీ ఉంటే తీయించాలి. థైరాయిడ్ వ్యాధి ఉన్నవాళ్ళు థైరాయిడ్ హార్మోన్లు తీసుకోవాలి. ఊబకాయంతో బాధపడేవారు బరువు తగ్గించుకోవాలి. వీటితో పాటు కొన్ని హోమ్ రెమెడీస్తో కూడా గురకను నివారించుకోవచ్చు. గురకను నివారించడంలో ఆలివ్ ఆయిల్ ఒకటి. ఇది ఇన్ఫ్లమేషన్కు గురైన టిష్యూలను, రెస్పిరేటరీ ప్యాసేజ్కు ఉపశమనం కలిగిస్తుంది. శ్వాసనాళ వాపు తగ్గిస్తుంది. నాజల్ ప్యాసేజ్ సలపడాన్ని తగ్గిస్తుంది. యాలుకలు శ్వాసనాళాల్లో ఇబ్బందులు, బ్లాకేజ్లను నివారించడంలో కార్డమమ్ గ్రేట్గా సహాయపడుతుంది. శ్వాసనాళంలో ఎలాంటి ఇబ్బందులు లేకుండా ఉంటే గురక సమస్యలు ఉండవు. తేనె వాపులను తగ్గిస్తుంది. గొంతు నొప్పి నివారిస్తుంది. శ్వాసనాళంలో ఎలాంటి అడ్డంకులు లేకుండా చేస్తుంది. అందుకే తేనె లూబ్రికెంట్గా సహాయపడుతుంది, గురకని తగ్గిస్తుంది. నెయ్యి ఒక ఎఫెక్టివ్ హోమ్ రెమెడీ. నిద్రలేమి సమస్య నివారిస్తుంది. ఇది బ్లాక్ అయిన నాజల్ ప్యాసేజ్ను ఫ్రీ చేస్తుంది. దాంతో గురక కంట్రోల్ అవుతుంది. నిద్ర బాగా పడుతుంది. అలాగే పుదీనా నిద్రలేమి సమస్యను, గురకను ఎఫెక్టివ్గా నివారించడంలో గొప్పగా సహాయపడుతుంది. పసుపులో యాంటీసెప్టిక్ మరియు యాంటీబ్యాక్టీరియల్ లక్షణాలు పుష్కలంగా ఉన్నాయి. పసుపును గోరువెచ్చని పాలల్లో వేసుకొని త్రాగడం వల్ల ప్రభావం మరింత ఎఫెక్టివ్గా ఉంటుంది. ఇక గురక పెట్టేవారి పక్కన ఎలా పడుకోవడం అని ఆలోచించే వాళ్ళు హాయిగా పడుకోవచ్చు. మరొక హెల్త్ టిప్ కోసం సబ్స్క్రైబ్ చేసుకొని టచ్లో ఉండండి. ఇక్కడ కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని నొక్కి సబ్స్క్రైబ్ అవ్వండి. అండ్ ఇంకో విషయం, పక్కనే ఒక గంట సింబల్ కనిపిస్తుంది కదా, దాన్ని నొక్కారనుకోండి, మేము చేసే వీడియో అప్డేట్స్, నోటిఫికేషన్స్ అన్నిటితో మీ డివైస్లో వాలిపోతాం.